사장님, 혹시 사업 성공을 위한 필수템 찾고 계신가요? 그렇다면 오늘 제가 소개해드릴 스타리온 1등 급 업소용 냉장고에 주목해주세요. 이 냉장고는 1등 급 에너지 효율로 전기료 부담을 확 줄여주니까 전기세 걱정은 이제 그만하셔도 좋아요. 음식의 신선함을 오래 유지하고 싶다면 직냉식으로 수분 손실을 최소화하고, 위생적인 보관이 중요하다면 균일한 온도를 자랑하는 간냉식을 선택해보세요. 45박스 대용량의 상단 확장 선반까지 있으니 넉넉한 수납은 물론 공간 활용도 제대로 할 수 있답니다. 어떤 업종이든 문제없는 다양한 모델과 사이즈가 준비되어 있어요. 실제로 육류 판매점 사장님께서는 스타리온 간냉식 모델 덕분에 육류 신선도 유지와 냄새 걱정까지 해결했다고 하시더라고요. 손님들도 더 안심하신다고요. 게다가 약속된 날짜에 안전하게 배송되고 설치 기사님도 친절하게 설명해 주셨다는 후기도 있답니다. 이전 냉장고보다 전기세가 확 줄었다는 만족감과 함께 넉넉한 용량으로 재료 보관도 편하고 신선함까지 오래 유지된다니 정말 매장 운영에 꼭 필요한 아이템이 아닐 수 없죠. 고민은 이제 그만 스타리온 냉장고로 현명한 선택하시길 바랍니다.